మిత్రులారా అందరికీ నమస్కారం అండి. మా గురువు గారు భావమయ కళానికేతన్ డైరెక్టర్ గారైన సంగీత విద్వాన్ శ్రీ ఎంవి నందగోపాల్ సార్ నేను మొట్టమొదట కంబదూరు ప్రసన్న కుమార్ గారు స్టోరీ లైన్ పంపగానే మా గురువు గారికి షేర్ చేస్తున్నానండి. వారితో డిస్కస్ చేసిన తర్వాత సార్ కథను కొంత పొడిగించినారు. మామూలుగా నేను ఛానల్లో చేసే కార్యక్రమాలన్నింటిలో కూడా మా గురువు గారు శ్రీ నందగోపాల్ గారు నాకు ఎంతో సహకరించి సహాయపడి ప్రోత్సహిస్తారండి. వారికి నా హృదయపూర్వక కృతజ్ఞతాభివందనాలు. నేను స్టోరీ లైన్ డిస్కస్ చేసినప్పుడు వారి అన్నయ్య గారి అబ్బాయి అయిన సంగీత దర్శకులు హర్ట్స్ అండ్ డెసిబెల్ స్టూడియో చెన్నై అధినేత అయిన శ్రీ దుర్వంత్ అద్వాయ్ గారు కూడా ఆ నిమిషంలో వారితో ఉన్నారండి. ఈ కథా చర్చలో వారు కూడా పాల్గొని కొన్ని సూచనలు సలహాలు కూడా ఇచ్చి నాకు సహకరించినారు. శ్రీ దుర్వంత్ అద్వాయ్ గారికి కూడా నా ఆశీర్వాదాలు మరియు ధన్యవాదాలండి. మిత్రులారా, త్వరలో విడుదలగా పోయే షార్ట్ ఫిలిం తప్పక చూడండి, మెచ్చండి. ధన్యవాదాలు.